గైస్ ఎగ్జాక్ట్లీ టైం వచ్చేసి 7 అయితే ఉంది. మేము ఇప్పుడు వచ్చేసి సియోని హైవే మీద అయితే ఉన్నాం. ఎగ్జాక్ట్లీ మా బైక్స్ అయితే ఇక్కడ పార్క్ చేసాం. అఖిల్ శ్రేష్ఠ అయితే కాల్ మాట్లాడుతూ ఉన్నాడు. బైక్ అయితే మాత్రం పర్ఫార్మెన్స్ సూపర్ గైస్. ప్లాటినా 110cc 7 years ఓల్డ్ బైక్. అండ్ అఖిల్ది వచ్చేసి ఎక్స్పల్స్ 200 5 years ఓల్డ్ బైక్. అండ్ శ్రేష్ఠ వచ్చేసి యూనికార్న్ 160 8 years ఓల్డ్ బైక్. సో ఈ బైక్స్ మీద మేమైతే లే లదాఖ్ హిమాలయాస్కి అయితే వెళ్తున్నాం గైస్. సో ఈ సిరీస్ అంతా చూడాలంటే నా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. అలానే మీ ఫ్రెండ్స్తో అయితే షేర్ చేయండి గైస్. చలో మనమైతే సియోనికి వెళ్ళిపోదాం.